유튜브의 다나리 연아리예요. 오늘 개봉할 장난감은 얌얌 냉장고. 한번 뜯어볼게요. 여기 펭귄 친구가 있어요. 한번 구해줘 보도록 할게요. 펭귄 친구가 먼저 나와줬어요. 핑핑 나를 구해줘서 고맙다 핑. 이런 엄청 큰. 거대한 냉장고가 나타났어요. 여기 보면 젤리도 있고 사탕도 있고 사진도 있어요. 핑핑 정말 예쁘다 핑. 그리고 얌얌팩 한번 스위치를 넣어보세요. 아주 냠냠냠 하는 소리가 나요. 한번 열어볼까요? 빨리 열어줘 핑. 우와, 여러분이 케이크가 있고 참치캔도 있는데요. 너 집이야 어때? 정말 예쁘다 핑. 한번 들어가 볼까요? 손에 소리가 나요. 핑핑이가 정말 좋나봐요. 맞아요. 한번 이거 열어보면 우와 집이 있어요. 볼까요? 짠, 여기 보면은 이런 롤케이크 모양 집이 있었고요. 그리고 여기 뭐지? 이게 다나리. 뭘까요? 다나리님, 여긴 어디인가요? 여기는 보면은 파라솔도 있고 핑핑이가 빨리 수영을 하고 싶나봐요. 우와 한번 핑핑이가 들어가 볼래? 좋아, 핑핑. 그래? 돌리니 핑핑이가 어지러워하나요? 핑핑아 어지러워? 전혀 안 어집다, 핑. 근데 이렇게 계속 누르면 배고프지? 배고프다, 핑. 수박이 꽂혀있는 초코우유를 한번 먹여줘. 핑핑, 내가 좋아하는 초코우유다, 핑. 하지만 이건 많이 먹으면 안 돼. 핑핑. 냠냠냠냠 냠냠냠냠. 이제 다 놀았으니까 씻어야지. 씻기 싫다, 핑. 안 돼, 씻어야 해. 한번 이제 핑핑이를 깨끗하게 씻겨볼까요? 여기 욕조가 있는 것 같아요. 여기 위에 오리 친구들이 널 기다리고 있어. 들어가봐. 핑핑. 좋은 노래가 나오네요. 핑핑이가 또 배고픈가 보네요. 그러면 이번에는 수프를 줘볼까요? 스프야? 한번 수프를 줄까요? 사탕을 줘봅시다. 스프는 핑핑이가 싫어하니까요. 그래도 한번 수프를 먹어야죠. 한번 먹어볼까요? 안 돼! 핑핑아 빨리 와! 핑핑이 싫다, 핑. 안 그러면 아플 거야 엄청나게. 봐봐. 먹어봐. 맛있지? 핑핑. 생각보다 맛있지 않아? 냠냠냠. 이제 다 먹었으니까 배가 안 고플 거야. 배 고프지 않지? 핑핑핑핑. 핑핑이 아주 잘했으니까 좋아하는 스티커 한번 붙여볼까? 핑핑핑핑. 알았어. 핑핑이는 핑크색을 역시 좋아해. 등에? 그래. 핑핑이 스티커가 붙여졌어요. 핑핑. 기분 좋다, 핑. 근데 배가 아프다, 핑. 배가 아파? 그러면 이 통조림 이렇게 활짝 열고 한번 화장실에 들어가 봐. 핑핑이가 응가를 했나봐요. 응가 시원했어? 물 안 내리면 어떡해? 미안해. 통조림 캔에 무슨 미쳤나? 그럼 이제 뭘 하러 가볼까요? 이번에는
여기를 보면은 여기에 핑핑이 소개가 있어요. 핑핑이의 냠냠 냉장고 사용법. 핑핑이는 아이스크림을 너무 좋아해서 냉장고 속에서 살고 있는 아기 펭귄이에요. 아기 펭귄, 너 아기였어? 핑핑 맞다 핑. 나는 귀여운 아기 펭귄이다 핑. 이제 핑핑이는 잠을 잘 시간이에요. 하지만 배고픈데 마지막 초코우유만 먹고 잡을까요? 핑핑이가 좋아하는 초코우유를 먹여주도록 하겠습니다. 냠냠. 핑핑이 배부르지? 핑 배불러다 핑. 그래, 핑핑이 오늘 참 잘했어. 이제 생크림 침대에서 자자. 오늘까지 이렇게 냠냠 냉장고 가지고 놀아봤는데 재밌으셨나요? 핑 재밌었다 핑. 그러나 다음에는 다른 아주 재밌는 장난감으로 돌아올게요.